గోవా అంబోలిఘాట్ రోడ్లు మనసును మంత్రముగ్ధం చేసే అందాలతో నిండిన ప్రదేశం. పచ్చని కొండలు, మబ్బులతో కప్పబడ్డ మార్గాలు, జలపాతాల సవ్వడులు ఇవి అన్నీ కలిసి ఒక కలల ప్రపంచంలా కనిపిస్తాయి. ప్రతి మలుపులో కొత్త అందం, ప్రతి చుక్కలో ప్రకృతికి సుగంధం. అక్కడి గాలి చల్లగా తాకుతూ మనసును నిమ్మలం చేస్తుంది. అంబోలిఘాట్ ప్రయాణం అంటే ప్రకృతిని గుండెతో అనుభవించే ఓ మధుర యాత్ర. గోవా తీర ప్రాంతాలు ప్రకృతి అందాల సాక్షాత్కారం. సింక్వేరం, కలంగూట్, బాగా బీచ్లు గోవా హృదయాన్ని ప్రతిబింబించే మూడు ముత్యాలు లాంటివి. సింక్వేరం బీచ్ తన ప్రశాంతతతో మనసును ఆహ్లాదపరుస్తుంది. అక్కడి సూర్యాస్తమయం సముద్రంపై బంగారు కాంతులను చల్లుతుంది. కలంగూట్ బీచ్ను క్వీన్ ఆఫ్ బీచెస్ అంటారు, ఎందుకంటే అక్కడి ఉత్సాహం, సంగీతం, ఫుడ్ స్టాల్స్ అన్నీ జీవంతో నిండిపోతాయి. బాగా బీచ్ రాత్రిపూట్ వెలుగుల జోలిపాట, నైట్ లైఫ్, క్లబ్బులు, సముద్ర తరంగాల మధ్య నాట్యం చేసే జనం. ప్రతి బీచ్కి ఒక ప్రత్యేక మాధుర్యముంది. గాలిలో ఉప్పు వాసన, పాదాల కింద చల్లని ఇసుక, దూరంగా వినిపించే అలలమ్రోగు మనసును మరచిపోనివదు. గోవా బీచ్లలో గడిపిన ప్రతి క్షణం ఒక జీవితాంతం నిలిచిపోయే జ్ఞాపకంగా మిగిలిపోతుంది. గోవా పనజీ నుండి గోకర్ణ, మురుదేశ్వర వరకు ప్రయాణం ఒక అద్భుతమైన తీరయాత్ర. సముద్రం పక్కగా వంకరల రోడ్లు,
పచ్చని కొండలు, చిన్న చిన్న గ్రామాల అందాలు మనసును కట్టిపడేస్తాయి. ప్రతి మైలు ప్రకృతియో కొత్త చిత్రాన్ని చూపిస్తుంది. శరావతి నది ద్వారా ఈ బ్యాక్ వాటర్స్ ఏర్పడతాయి. ఇది జలమార్గాలు, ద్వీపులు మరియు మడడవుల చిక్కైన ప్రవాహాన్ని సృష్టిస్తుంది. ఈ బ్యాక్ వాటర్స్ గుండా పడవ ప్రయాణం ప్రశాంతమైన మరియు సుందరమైన అనుభవం. ఈ ప్రాంతమ యొక్క గొప్ప జీవ వైవిధ్యం యొక్క సంగ్రహావలోకనం అందిస్తుంది. కర్ణాటక లోహనావర్ బ్యాక్ వాటర్స్ ప్రకృతి చిత్రపటలా కనిపిస్తాయి. సముద్రం, నది కలిసే ఆ నిశ్శబ్ద తీరాలు, నీటిలో ప్రతిబింబించే ఆకాశం, చుట్టూ పచ్చని చెట్లు అన్నీ కలిసి ఓ స్వర్గ సమదృశ్యాన్ని సృష్టిస్తాయి.